กมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง สารธรรมกำเมือง ตางสถานีวิทยุ สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนต่างๆ ในเครือข่าย พร้อมกั๋นนี้เจริญสุขเจริญปอน และกราบถวายก๋านต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์สามเณร ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยม FC แฟนรายก๋านทุกท่านอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านมาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรม ต้านผู้อำนวยก๋านทุกสถานี โดยเฉพาะแล้วสถานีแม่ข่ายหลัก ก็คือสถานีวิทยุวัดฝายหิน ในระบบ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ คลื่น FM 96.0 เมกะเฮิรตซ์ ซึ่งได้เมตตาถวายเวลาหื้อกับตางรายก๋าน ตลอดจ๋นวิทยุต่างๆ ในเครือข่ายเน่อ พร้อมกั๋นนี้ก็กราบสวัสดี เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธาตี้ติดต๋ามฮับฟัง ตางหอกระจายข่าว ตางเสียงต๋ามสายของหมู่บ้านต่างๆ ของวัดวาอารามต่างๆ ตวย ก็ปะกั๋นวันนี้อากาศสดชื่น แจ่มใส เย็นสบาย เนื่องจากต๋อนนี้ฟ้าฝนก็ตกลงมา แต่ว่านี้ก็บางตี้ก็หนัก บางตี้ก็ปานก๋าง บางตี้ก็น้อย เปิ้นฮ้องพายุก่ำลังเข้า อะหยังฮู้จื้อ อะหยังฮู้ตุ๊ลุงลืมไปละ คิมๆ เคิมๆ อย่างนี้ ก่ำลังพัดผ่านเข้ามา ก็เป๋นสิ่งตี้ดีใจ๋ ถ้าก้าฝนธรรมดาเน่อ แต่ถ้าเป๋นพายุลมใหญ่ลมหลวงนี่ บ่ค่อยได้ ขอมอกมาหื้อปอดี ฝนนี่ตกลงมา เปื้อความชุ่มฉ่ำชุ่มเย็น เย็นก๋าย เย็นใจ๋ เย็นอก เย็นใจ๋ ตึงมวลมนุษย์ ตลอดจ๋นสรรพสิ่งมีจีวิต ต้นไม้ต้นตอก สรรพสัตว์ตังหลาย ได้ฮับน้ำฟ้าน้ำฝน ก็จุ่มอกเย็นใจ๋กั๋นไป ขอคุณบารมีแก้วเจ้าปกห่มทุกท่านเน่อ ขอหื้อได้อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนตวย ก็วันนี้ขออนุโมทนาแหมกำขอบคุณกับทุกท่านแถมครั้งนึ่ง ตี้ได้มาร่วมกิ๋นฮ่วมตาน งานทำบุญของวัดวังสิงห์คำเน่อ ก็ได้ผ่านป๊นไปด้วยความราบรื่นเรียบร้อยดีงามทุกประก๋าน ได้ฮับแรงจิตแรงใจ๋ สายทานธรรมสายศรัทธา จากสาธุชน ป้อออกแม่ออกศรัทธาเฮาเป๋นอย่างดี บ่ละบ่ลืมวัดวังสิงห์คำ บ่ละบ่ลืมตุ๊ลุงในวัง มากิ๋นฮ่วมตานเติงกั๋นตลอด ตี้บ่ได้มาก็ส่งปัจจัยก็ดี ส่งจิตส่งใจ๋มาก็ต๋ามเน่อ ตุ๊ลุงก็ขออนุโมทนาขอบคุณ ขอบอกขอบใจ๋ในเมตตาไมตรีของทุกท่านแถมครั้งนึ่ง ก็ก๋านต้อนฮับขับสู้ขัดตกบกพร่องประก๋านใด ตุ๊ลุงต้องขอประทานอภัยกับเอฟซี กับญาติธรรมทุกท่าน หลายท่านหลายคน มีเจตนาจิตตางบ้าน โอ้ ได้ยินก้าเสียงตุ๊ลุงบ่หันตั๋ว ใค่มาปบมาปะ บางเตื้อก็บ่ได้ปะสักกำ ก็เพราะว่างานมันมีหลายมื้อหลายวันเนาะ บางเตื้อก็สุขภาพ บางเตื้อก็ร่างกายทานบ่ไหว ก็ต้องพักต้องชาร์จแบตเตอรี่พ่อง โอ้ มากวมตุ๊ลุงไปชาร์จแบตเตอรี่ บ่ได้ปบบ่ได้ปะ ก็บ่เป๋นหยังเน่อ ถือว่าได้มาเหยียบมาย่ำเอาบุญกุศลในวังตวยกั๋นละ มันตึงได้ปะ บ่ปะวันใดก็ต้องปะวันนึ่ง เนี่ย ดีใจ๋ อันเนี้ย ตุ๊ลุงถึงแม้นจะเหน็ดจะเหนื่อยปานใด ถ้าร่างกายทานไหว ตุ๊ลุงก็มาจัดรายก๋าน เอาธรรมะเนี่ยเน่อ มาตอบมาแตนกูลอี่ป้ออี่แม่ญาติธรรม ได้ฮับฟังสาระ ได้ฟังเรื่องราว ฟังน้ำฟังธรรมกั๋น เพราะบ่มีสิ่งอื่นใดตี้ตุ๊ลุงจะมอบหื้อ สตุ้งสตางค์ก็บ่มีจะมามอบหื้อเนาะ นอกจากความสุขใจ๋โดยก๋านฟังน้ำฟังธรรม โดยก๋านนำเอาสาระเรื่องราวข้อคิดดีๆ มาฝากมาฝังกับทุกท่าน ก็ต้องขออนุโมทนากับทุกท่านแถมครั้งนึ่งเน่อ ก่อนตี้จะได้ปบได้ปะได้อู้ได้จ๋ากั๋นดังตี้ได้ปฏิบัติ บ่ว่าจะเป๋นหน้าไมค์ บ่ว่าจะเป๋นตางหน้าจอเฟซบุ๊กไลฟ์ตี้ก่ำลังหลั่งไหลกั๋นเข้ามาเน่อ ก็ฟังสาระเรื่องราวธรรมะ เตือนจิตเตือนใจ๋ข้อคิดดีๆ เหียก่อน แล้วก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาปบมาปะกั๋น วันนี้จะนำเอาเรื่องราวข้อคิดสารธรรม ในเรื่องของหน้าตี้ของคน นำมาอู้มาจ๋า เพราะว่าปัจจุบันนี้ญาติโยมตังหลาย เฮาจะหันว่า หน้าตี้ต่างๆ ตี้ควรจะเป๋น ตี้ควรจะทำ ส่วนมากก็จะละเลยกั๋นไป บางครั้งเรื่องของตั๋วบ่ได้สนใจ๋ ไปสนใจ๋เรื่องของคนอื่น บางครั้งครอบครัวตั๋วเก่าบ่ค่อยสนใจ๋ ไปสนใจ๋ครอบครัวคนอื่น นะ ลืมหน้าตี้ของตั๋วเก่า ว่าเป๋นอะหยัง จะต้องปฏิบัติจาใด เพราะฉะนั้นวันนี้ตุ๊ลุงก็นำเอามาเล่า มาอู้ มาจ๋า เตือนสติ ญาติโยมศรัทธา จักสติ ปิ๊กคืนมา มีบทกลอน หรือว่ามีกำต้านกล่าวไว้ น่าคิดอยู่บทกลอนนึ่ง ตุ๊ลุงก็เกยเอามาอู้จ๋าว่าหื้อฟัง ตลอดจ๋นครูบาอาจ๋ารย์นักจัดรายก๋านเปิ้นก็เกยเอามาอู้ฟังละ แต่อาจจะลืม ก็มาทวนกั๋นเน่อ เปิ้นบอกว่าหน้าตี้ของจาวประมงก็คือเซาะหาป๋า หน้าตี้ของป้อก๊าก็คือเซาะแสวงหาผลก๋ำไร หน้าตี้ของศิลปินก็คือสรรสร้างศิลปะ หื้อความสุขกับแฟนคลับ แฟนรายก๋าน หน้าตี้ของพระก็คือสั่งสอนมนุษย์ อันนี้เป๋นหน้าตี้ หน้าตี้หมายเถิงอะหยัง หน้าที่หรือหน้าตี้ก็หมายเถิงกิจต่างๆ ตี้จะต้องทำ กรรมตี้จะต้องประกอบ สิ่งตี้ต้องฮับผิดชอบ หากละเลยก็จะเกิดความเสียหาย ละเลยหน้าตี้ ลืมหน้าตี้ ลืมตั๋วลืมต๋น ก็จะเกิดความเสียหาย ดังกำตี้เปิ้นว่า คนจะดีจะเสียอยู่ตี้หน้าตี้ เพราะอะหยังญาติโยมตังหลาย เพราะหน้าตี้บอกหื้อฮู้เถิงฝีมือหรือความสามารถของแต่ละท่านแต่ละบุคคล ดังมีกำนิพนธ์ตี้เปิ้นกล่าวไว้ว่า หน้านอก บอกความงาม หน้าในบอกความดี หน้าตี้บอกความสามารถ หน้าตังนอกตี้เฮาหัน ตี้เฮาอวด ตี้ลูกหลานตันเต้าอวด โอ้ อันนี้หล่อ โอ้ อี่น้องนี่งาม เนี่ย อันเนี้ยเฮาหน้าตังนอก บอกความสวยสดงดงาม หน้าตังในก็คือหน้าตี้หมู่น่ะ หน้าตังในจะบอกคุณงามความดี โดยเฉพาะจิตใจ๋ ตังในจิตใจ๋ดี เบิกบานแจ่มใส ก็ถึงแม้นบางคนบางครั้ง หน้าต๋าบ่งาม หน้าต๋าขี้ริ้วขี้เหร่ แต่จิตใจ๋นี่ โอ้ สุดยอด จ้วยเหลือสังคม จ้วยเหลือบุคคลอื่น โดยบ่หันแก่อามิสสินจ้าง หันเปิ้นอันนั้นอันนี้ก็ปอจะจ้วยหยังได้ก็จ้วย ถึงแม้นหน้าต๋าบ่งาม บางคนหน้าต๋างาม หล่อเหลาเอาก๋าน สวยสดงดงามเหมือนเทพบุตรเทพธิดา แต่ตังในใจ๋บ่ได้ บ่จ้วยก๋านจ้วยงาน บ่สงเคราะห์ใผ บ่มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ แหมอันนึ่งก็คือหน้าแหมอัน หน้าตี้สามคือหน้าตี้ หน้าตี้จะบอกความสามารถนะ เป๋นอะหยัง ความสามารถมีมอกใด บริหารงานในหน่วยงานเป๋นจาใด เป๋นป้อเป๋นแม่บริหารจัดก๋านจัดงานหน้าตี้ป้อแม่ในบ้านในจองเป๋นจาใด เป๋นลูกเป๋นเต้าปฏิบัติหน้าตี้ลูกเต้าในบ้านในจองจาใด เป๋นป้อหลวง เป๋นกำนัน เป๋นนายก เป๋น อสม. เป๋นแม่บ้าน เป๋นผู้สูงอายุ เป๋นนั่นเป๋นนี้ ตี้มีต่างๆ ตี้เปิ้นมอบหมาย ตี้เปิ้นแต่งตั้ง เป๋นตุ๊เจ้าหลวง เป๋นพระลูกวัด เป๋นพระเป๋นเณรหมู่เนี่ย แต่ละคนมีหน้าที่หรือหน้าตี้ เนี่ยจะบอกความสามารถ อย่างวัดวาอารามเหมือนกั๋น หน้าตี้ของเจ้าอาวาสมีอะหยังพ่อง สมภารเจ้าวัดบริหารงานจาใด ต้องฮู้หน้าตี้จะบอกความสามารถ บางวัดก็พัฒนาดี บางวัดก็ปานกลาง บางตี้ก็มอกบ่ฮ้ายบ่ดี อันเนี้ยเป๋นบ่งบอกเถิงความสามารถของเจ้าของท้องที่ หรือผู้นำในแต่ละหน่วยงานนั้นๆ ไปอำเภอกา ไปหั้นไปนี่กา ทุกตี้ แม้กระทั่งไปบ้านไปจอง ป้อออกแม่ออกศรัทธานาบุญนี่ บ้านใผสวยสดงดงามก็ กำว่าสวยสดงดงามนี่บ่ใจ้ว่าเลิศหรูคฤหาสน์นะ ปรับปรุงบ้านถึงแม้จะเป๋นกระต๊อบ จะมุงตองตึง จะมุงคา แต่ถ้าหัวหน้าบริหารดี บ้านสะอาดสะอ้าน ในบ้านในจอง ข่วงบ้านข่วงจองสะอาดสะอ้าน จัดเข้าของเป๋นระเบียบเรียบร้อย ใผไปใผมาก็ผ่อม่วน ก็เป๋นสิ่งบ่งบอกเถิงหน้าตี้เถิงความสามารถของเจ้าของบ้าน ถ้าสกปรกรกรุงรัง เบอะเบอะเบิกเบ๋อ อันนี้ก็เป๋นก๋านบอกหน้าตี้ของป้อบ้านแม่บ้าน ประก๋านสำคัญญาติโยม อี่ป้ออี่แม่ สาธุชน ลูกหลาน เยาวชนคนดีตังหลาย มีหน้าตี้ตี้จะต้องฮู้ หรือว่าหน้าตี้ตี้จะต้องฮู้หน้าตี้ ปฏิบัติหน้าตี้ บ่หลบบ่เลี่ยง บ่เบี่ยงบ่บ่ายหน้าตี้ ฮู้คุณของหน้าตี้ บ่ก้าวก่ายหน้าตี้ บ่ทำอะหยังเกินหน้าตี้ เนี่ย ประก๋านสำคัญนะ มีหน้าตี้ตี้จะต้องฮู้จักหน้าตี้ว่าเฮาเป๋นใผ เป๋นป้อเป๋นแม่ มีหยังอย่างตี้ตุ๊ลุงบอกน่ะ เฮาก็ต้องปฏิบัติหื้อมันดี บ่ไปก้าวก่ายใผ ฮู้หน้าตี้ของเฮา นำมาปฏิบัติหื้อดี หน้าตี้ตี้มีลักษณะ หรือว่าอันหน้าตี้มีลักษณะก็คือ นึ่ง หน้าตี้ตี้เป๋นเองโดยธรรมชาติ กำว่าเป๋นเองโดยธรรมชาติ เช่น เป๋นป้อ เป๋นแม่ เป๋นลูก อันนี้คือหน้าตี้โดยธรรมชาติ เป๋นบ่าวเป๋นสาวแล้ว พอไปกิ๋นแขกแต่งงาน ก็ต้องเป๋นป้อบ้านแม่บ้านโดยธรรมชาติ มีลูกมีเต้าออกมาก็เป๋นป้อเป๋นแม่ เป๋นลูกโดยธรรมชาติ อันนี้เพราะหน้าตี้ตี้เป๋นเองโดยธรรมชาติ หน้าตี้ตี้ได้รับมอบหมาย หน้าตี้ตี้ได้รับมอบหมาย เช่น เป๋นป้อหลวงบ้าน เป๋นกำนัน เป๋นอธิบดี เป๋นนายอำเภอ จ๋นกระทั่งเป๋นนายกรัฐมนตรีตี้ก่ำลังคัดเลือก ก่ำลังสรรหากั๋นเนี่ย หากว่าบ่ได้ฮับมอบหมายหรือแต่งตั้งก็เป๋นบ่ได้ เนี่ย อย่างตี้เปิ้นก่ำลังเฟ้นฮะ เปิ้นบ่ได้ฮับมอบหมาย บ่ได้ฮับก๋านคัดเลือกก็เป๋นบ่ได้ ต้องรอเปิ้นได้เลือกตั้ง แม้กระทั่งป้อหลวง แม่หลวง นายกเทศมนตรี นายก อบต. อย่างเวลาเปิ้นไปหาเสียง เปิ้นก็ประกาศกั๋นเป่า เป่า เป่า เบอร์นั้นน่ะ เบอร์นี้ ชอบคนนั้น ชอบคนนี้ แต่ผลออกมา ถ้าบ่เข้าต๋ากรรมก๋าน คือจาวบ้านบ่เลือกก็เป๋นบ่ได้ เปิ้นบ่เอาก็เป๋นบ่ได้ อันนี้เปิ้นฮ้องว่า หน้าตี้ตี้ได้ฮับมอบหมาย มีบทกลอนตี้เปิ้นสอนเรื่องหน้าตี้ไว้แหมบทนึ่ง เปิ้นว่า หน้าตี้ดีก็มีหน้าชูราศี หน้าต๋าดีแต่ขี้เกียจ คนก็เหยียดหยาม หน้าตี้นั้นสำคัญกว่าคนหน้างาม หน้าต๋าดี หน้าตี้ซาม บ่งามเอย ก็หมายถึงหน้าตี้ตี้ดี เปิ้นฮ้องว่าหน้าตี้ดี เฮาปฏิบัติหน้าตี้ อย่างเฮาจะได้ยิน โอ้ ลูกเป๋นปลัดอำเภอ ลูกเป๋นนายอำเภอ ลูกเป๋นอันนั้นอันนี้ ก็ชูตระกูล ชูป้อชูแม่ ครอบครัวตระกูลงูเง่า มีหน้ามีต๋า โอ้ ลูกเปิ้นเป๋นนั้น ลูกเปิ้นเป๋นนี้ เป๋นครูบาอาจ๋ารย์ เป๋นทหารตำรวจ เป๋นหมอ เป๋นหยังเนี่ย ก็ชูราศีของบ้านของจอง หน้าต๋าดี แต่ขี้เกียจขี้ค้าน เปิ้นก็เหยียดก็หยาม รูปร่างหน้าต๋าหล่อเหลาเอาก๋าน รูปร่างหน้าต๋าสวยสดงดงาม อย่างตี้ว่าหล่ออย่างพระเอก งามอย่างนางฟ้า แต่ขี้ค้าน คนเปิ้นก็ โอ้ ผ่ออี่เนี่ย หน้าต๋าก็จัดดี ขี้ค้าน บ่เยียะก๋าน บ่เยียะงาน บ่จ้วยป้อ บ่จ้วยแม่ บ่สนหยัง เล่นกับโทรศัพท์ กิ๋นกิ๋นแอ่วแอ่ว เปิ้นก็ตำหนิ เปิ้นก็เหยียดหยาม เนี่ย หน้าต๋าดี แต่ขี้เกียจขี้ค้าน คนเหยียดหยาม หน้าตี้นั้นสำคัญกว่าคนหน้างาม งามแต่บ่ฮู้หน้าตี้ ก็ใจ๊บ่ได้ งามตวย หน้างามตวย หน้าตี้งามตวย อันเนี้ย เปิ้นจะอวดจะอ้าง แต่ถ้าหน้าต๋าดี หน้าตี้เลวทราม ก็คือใจ๊หน้าต๋าไปตางตี้บ่ดี ประพฤติปฏิบัตินอกฮีตนอกฮอย บ่มีศีล บ่มีธรรม อันเนี้ยบ่งาม เพราะนั้นหน้าตี้เป๋นสิ่งสำคัญเน่อ ลูกหลานก็ดีตี้ฟังตุ๊ลุงอยู่ในเวลานี้ ญาติโยมตังหลายก็ดี ลองนำไปกึ๊ดพิจารณาผ่อ ว่าเฮาปฏิบัติหน้าตี้ของเฮาดีก่อ อันไหนตี้มันบกพร่อง ก็เอาไปเสริมไปเติมเหียเน่อ ปรับปรุงแก้ไข ยังมีเวลายังตันอยู่ โอ้ เฮาเป๋นอันนี้ เฮาเป๋นอันนั้น แต่หน้าตี้เฮาบ่ได้ปฏิบัติเต๋มร้อย หรือมันบ่เต๋มร้อย ขอสักหมอก 80 90 ก็ยังดีเน่อ แต่ถ้า 70 30 อันนี้แย่ กำว่า 70 30 ก็คือ บ่ปฏิบัติ บ่ฮู้หน้าตี้หยังสักอย่าง 70 เปอร์เซ็นต์นี่นะ เยียะมาผ่อไปที 30 เปอร์เซ็นต์ อันนี้ใจ๊บ่ได้ ทีนี้มาอู้เถิงหน้าตี้ของป้อของแม่ลอ ผู้ตี้เป๋นป้อเป๋นแม่ จะเยียะหยังพ่องกับลูกกับเต้ากับครอบครัว อันนี้โดยทั่วไปก็เป๋นโดยปริยายอยู่ละ หน้าตี้ของป้อของแม่นั้นก็คือ ห้ามบ่หื้อลูกหื้อเต้ากระตำความชั่ว ป้องกั๋นห้ามปรามบ่หื้อประพฤติเสียหาย อันนี้คงบ่มีป้อแม่คนใดจ๊าตี้จะไปส่งเสริมสนับสนุน ถามว่ามีก็มี แต่คงจะน้อยนิด ส่วนมากแล้วคงบ่มี ป้อแม่นี่ก็จะแนะนำลูกเต้า โอ้ ไปเยียะเน่อลูกเน่อ อันนี้มันบ่ดี อันนี้มันจะเสียหาย ห้ามปรามลูกเต้า ประก๋านต่อมา สอนอบรมลูกเต้าเหล่าหลานหื้อตั้งอยู่ในคุณงามความดี ประพฤติตนหื้ออยู่ในศีล กิ๋นในธรรม มีวัฒนธรรมประเพณี กฎหมายบ้านเมือง เหล่านี้เป๋นต้น ประก๋านต่อมา หน้าตี้ของป้อแม่ก็คือ หื้อก๋านศึกษาศิลปวิทยา ส่งเสริมหื้อลูกหื้อเต้าได้ฮับก๋านศึกษา ทั้งตางโลกตางธรรม อย่างต๋อนปัจจุบันเนี่ย บางเตื้อ โอ้ จะกิ๋นบ่น่าจะกิ๋น แจ้งบ่แจ้งลูกจะไปโฮงเฮียน มีบ่มีบ่ฮู้ มีก็หา บ่มาก็เซาะไปกู้หนี้ยืมสิน ก็เปื้ออยากจะหื้อลูกได้มีก๋านศึกษาศิลปวิทยาตี้ดี ตันเปิ้น เหมือนลูกเปิ้น ใค่หื้อลูกเป๋นคุณงาม เป๋นคนดี สีสังคม บ่มีป้อแม่คนไหนเน่อ ลูกหลานตันเต้าเหย ตี้จะยุยงปลุกปั่น หรือตี้จะบ่ใค่หื้อลูกตั๋วได้ดิบได้ดีเนี่ย ทุกครอบครัวทุกคน หวังหื้อลูกมีก๋านศึกษาตี้สูงๆ ลองผ่อตี้เปิ้นสัมภาษณ์เต๊อะ ก็จะพยายามส่งลูกหื้อเฮียนหื้อสูงตี้สุด เต้าตี้ผญาปัญญาจะมี ใจ๋จริงก็อยากจะใค่หื้อลูกเป๋นเถิงด็อกเตอร์ อันเนี้ยคือป้อแม่ ประก๋านต่อมา หากู้ครอง เลือกกู้เลือกครอง บ่าเดี่ยวนี้อันนี้จะบ่ใจ้ว่าอันบ่ดีเน่อ ข้อนี้ส่วนมากบ่าเดี่ยวนี้จะใจ๊บ่ค่อยได้ละ แต่ใจ๊มีประมาณสัก 20-30% อยู่ แต่ 70% นั้นจะบ่ค่อยได้ละ เพราะอะหยัง เพราะโลกมันเปลี่ยนไป เมื่อก่อนนั้น ลูกหลานตานเต้าจะฟังกำป้อกำแม่ อู้ง่ายๆ ก็คือเปิ้นจะเซาะกู้ เซาะแฟน ถ้าลึกๆ ก็คือเซาะผัว เซาะเมียหื้ออี้เต๊อะ เปิ้นจะผ่อว่า โอ้ มาอ้ายคนนี้ อี่น้องคนนี้ กิริยาท่าทาง มารยาทเป๋นจาใดพ่อง ความประพฤติเป๋นจาใดพ่อง เปิ้นจะเล่า เล่า เล่าสืบ เปิ้นจะเก็บข้อมูล แล้วก็จะหันสักว่า โอ้ ควรจะหื้อลูกเฮาได้เป๋นฝั่งเป๋นฝา เปิ้นจะเซาะหื้อ เปิ้นบ่เหลือ แต่บ่าเดี่ยวนี้มันเปลี่ยนแปลงไป ก็ได้ปิ๊งป๊อง ปิ๊งป๊อง อย่างตี้เฮาหันข่าวน่ะ ล่าบ่ล่าเอาฮูปหล่อๆ มาใส่ แม่ญิงบ่ฮู้ก็นึกว่าแต๊ อู้กั๋นไปตางเฟซ ตางไลน์ ตางอะหยังหมู่นี้ เพียไปนัดปบปะกั๋น เออ ทำไมมันไม่ตรงปก บ่ตรงปก หันฮูปในโทรศัพท์ยังมาหล่อ มาผ่อตั๋วจริงยังปวดเต้า อันนี้ แต่ถ้าจริงๆ แล้วถ้าฟังป้อฟังแม่ได้ก็ดี เปิ้นจะเป๋นหน้าตี้ของป้อของแม่ตี้จะเซาะจะหาตี้ต๋ามเหมาะสมในเวลาอันควร ประก๋านต่อมาก็คือหน้าตี้ป้อแม่ข้อสุดท้าย มอบหมายทรัพย์สิ่งศฤงคาร เฮาจะได้ยินอยู่เสมอ โอ้ ตี้นาป่าตาง อย่างตี้ตุ๊ลุงก็เกยบอกแล้วเมื่อก่อน เจ้นป้อเจ้นแม่นั้น เปิ้นฮ้องว่าเลือดต๋าไม้กระเด็น เปิ้นจะบ่ขายเน่อ ผืนปัตตภีแผ่นดินนี่นะ หวง หวงอะหยัง หวงไว้หื้อลูกหื้อเต้า กั๋วลูกกั๋วเต้าบ่มีตี้อยู่ตี้กิ๋น แม้กระทั่งอาหารก๋านกิ๋นบ่มีก็อดมื้อกิ๋นมื้อไป บ่ฮ้ายบ่ดีนี่จะบ่ขาย เอาไว้หื้อลูก สุดท้ายมาเมื่อหันว่าลูกดี ปอสมควรมีครอบมีครัว เปิ้นก็จะแบ่งหื้อเป๋นสัดเป๋นส่วนกั๋นไป นักพ่องน้อยพ่อง โดยเฉพาะอย่างกำโบราณว่าลูกหล้าครัวฮอม ลูกหล้าจะได้นักหน้อย ก็เพราะลูกหล้าอยู่บ้านเก๊า ดูแลเอาใจ๋ใส่ นึ่งข้าวเป่าไฟ ข้าวตำน้ำเนาะ ซักผ้าซักครัวบ้านเก๊า อันนี้ก็เปิ้นก็จะแบ่งหื้อนักหน้อย แต่บ่าเดี่ยวนี้มันเป๋นอย่างอั้นนะ เออ หื้อนักหน้อยก็โจ่มแล้วเน่อ ฮักอี่หล้า ฮักเหลือเฮา นักไอ้ก้าน ไอ้อ้อย ไอ้นั่น ว่ากั๋นไป เอาเข้า เอาสมบัติพัสถานมาเป๋นบรรทัดฐาน บ่ผ่อป้อ บ่ผ่อแม่ละ ผ่อก้าขี้ดิน ผ่อก้าไฮ่ ผ่อก้านา ผ่อก้าโฉนด อันนี้ใจ๊บ่ได้ ป้อแม่นั้นห่วงเน่อ เนี่ย หน้าตี้ของป้อของแม่ห้ามลูกห้ามเต้าบ่หื้อทำความชั่ว หื้อตั้งอยู่ในคุณงามความดี หื้อลูกเต้าได้ศึกษาศิลปะวิทยา เซาะกู้เซาะกิม กู้ข้างหื้อ สุดท้ายก็มอบทรัพย์สิ่งศฤงคารตี้หาไว้หื้อลูกหื้อหลาน สรุปก็หื้อจ๋ำง่ายๆ หน้าตี้ของป้อของแม่ก็คือตัดชั่ว ตั๋วดี แล้วก็วิชาอยู่ กู้บุญ แล้วก็ทุนมี อันเนี้ยคือป้อของแม่ ของป้อของแม่ หน้าตี้ของลูกเหรอ เนี่ย อันนี้สำคัญเนอะ ปัจจุบันนี้จะค่อยปล่อยละเลยกั๋นไป ลูกเต้าเหล่าหลาน หน้าตี้ของลูกตี้จะพึงปฏิบัติต่อป้อต่อแม่ หื้อรำพึงนึกอยู่เสมอเนอะ ว่าป้อแม่ได้เลี้ยงเฮามา กำโบราณเปิ้นว่า โอ้ เลี้ยงเต้า ฮอยตี๋นเต้าจ๊อน นะ แต่บ่าแต่อี่หล้าบ่าหล้าตังหลายลองผ่อเนอะ แม่นบ่า เวลาหันน้องน้อยลูกเปิ้นเกิดมา ลองเอาจ๊อนไปวัดฮอยตี๋นมันเนอะ นั่นน่ะ บ่าเดี่ยวนี้มันใหญ่เต้ากะโหลงบ่าละ เต้าอะหยังก็ขะเลอะเบอะ ใหญ่เหลือจ๊อนละ เนี่ย นึกเถิงเปิ้นได้เลี้ยงเฮามา ตั้งแต่แบเบาะ ตั้งแต่อยู่ในต๊อง อุ้มต๊องประมาณ 9 เดือน 10 เดือน ทนตุ๊กข์ทรมานสักปานใด ลูกๆ ตังหลายตี้ฟังตุ๊ลุงอยู่เนอะ ลองหลับต๋า ลองตั้งสตินะ ก่อนตี้จะเตลิดเปิดเปิงไปฟังคนอื่นนะ หลับต๋านึกผ่อ เฮาอยู่ในต๊องป้อต๊องแม่ ในต๊องแม่ บ่ใจ้ต๊องป้อ อยู่ในต๊องแม่ 9 เดือน 10 เดือน อาหารก๋านกิ๋นตี้แม่เกยกิ๋น บ่ว่าจะหวาน จะเผ็ด จะเก็ม จะมัน แม่ก็ต้องหยาง ต้องลด เบรกไว้หมด ตัดหมด จะหลับจะนอนก็ลำบาก ยิ่งลูกใหญ่ขึ้น ต๊องใหญ่ขึ้น ลำบาก จะนอนหงาย นอนคว่ำ นอนสะแกงก็บ่ได้ ต้องพยุงไป อดทนเอา แม้กระทั่งจะกิ๋นนั่น แม้กระทั่งจะไปตี้นี่ เปิ้นห้ามหมดเนอะ ลูกๆ หลานๆ เหย เกิดออกมาแล้ว ป้อแม่ตึงสองก็ต้องฟูมฟักเลี้ยงดูเฮาแหม หิ้น ลิ้น หิ้นบ่หื้อไต่ ไฮบ่หื้อต๋อม กั๋วลูกเป๋นนั่นเป๋นนี่ เจ็บไข้ได้ป่วยต้องไปโฮงยา เฮาก็ต้องตอบแตนเปิ้นเน่อ ป้อแม่บ่เกยจ๊ะ สุมาเต๊อะ กำโบราณเปิ้นว่า หนอนเมื่อก่อนมันบ่ใจ้เหมือนบ่าเดี่ยวนี้ แต่บ่าเดี่ยวนี้ก็ยังดีขึ้นพ่อง มีอู่ มีไอ้ผ้าอ้อม มีแพมเพิร์ส เมื่อก่อนนี่บ่มี ลูกๆ หลานๆ เหย เปิ้นเอาผ้าถุง หรือซิ่น กำเมืองฮ้องซิ่น หรือผ้าถุงเนี่ย ผ้าถุงเก่าของคนละแวดบ้านเปิ้นจะตัดเป๋นชิ้นเป๋นบั้ง มอกปอกตั๋ว เอามาฮ้อมกั๋นเน่อ แป้งก็บ่มี ต้องใจ๊ข้าวมิ้นน่ะตา บ่าเดี่ยวนี้ก็ดีขึ้นมาหน่อย เมื่อก่อน บางเตื้อนอนตวยป้อตวยแม่ โอ้ เปื้อสะดุ้งตื่นแหมกำเมีย อะหยังตุ๊ลุง ขี้ใส่หัวพ่อง เยี่ยวใส่หัวพ่อง ตี๋นตั้งหน้าตั้งต๋า ป้อแม่เปิ้นบ่เกยโขด บ่เกยเกียจเฮาเน่อ หื้อกิ๋นหยังก็หื้อ บางเตื้อกิ๋นอยู่ในปากก็คายหื้อกิ๋น เฮาก็ต้องเลี้ยงป้อเลี้ยงแม่ตอบแตนเน่อ จะไปจ่ม จะไปเดือด ใผตี้เกยปฏิบัติตี้เลี้ยงป้อเลี้ยงแม่ด้วยจิตด้วยใจ๋อันสูงส่งน่ะ บุญกุศลตังนั้นเน่อ ลูกหลานต้านเต้าเหย ใจ้ทำไปตวยจ่มไปตวย เยียะกระโชกโฮกฮาก อย่าไปลืมเน่อ กรรม กรรมมันมีจริงนะ เฮาทำต่อป้อต่อแม่จาใด กรรมนั้นบ่ไปไหน แต่ก่อนเปิ้นว่าจาติหน้า บ่าเดี่ยวบ่ต้องจาติหน้า มันไต่ขอบด้ง บ่าเดี่ยวนี้บ่าด้งก็บ่มีแล้ว ขอบบุหรี่ก็บ่มี โดดใส่ทันทีเน่อ ฟังไว้เต๊อะ แล้วก็ลองพินิจพิจารณาดู จากตี้เกยอยู่สุขสำราญบานใจ๋ แต่มาทำกับป้อกับแม่ตี้บ่ดี สิ่งเหล่านั้นจะอันตรธานหายไปกำน้อยกำน้อย ฮิก็จะบ่มา ก๊าก็บ่ขึ้น อู้ง่ายๆ ก็คือ มีแต่จะลงติ๊กๆ ถ้ากำเมืองคือฉิบหายเต๊อะ บ่ได้แจ้งนะ อันนี้ตุ๊ลุงเอามาเปรียบเทียบหื้อฟัง แล้วก็หันหลายท่านหลายคน แต่เฮาบ่ได้กึ๊ด บ่ได้เลี้ยงดูป้อแม่เฮาอะ อันนี้ใจ๊บ่ได้ เป๋นลูกตี้อกตัญญู ได้ก็จ้าง บ่ได้ก็จ้าง ทรัพย์สิ่งของ ตุ๊ลุงเกยบอกเกยเน้นอยู่เสมอว่า หนึ่งสมอง สองตี๋น สองมือ ของเฮายังมีอยู่ ฮิหาไปเต๊อะ เผลอๆ จะได้นักกว่าตี้สมบัติตี้ป้อตี้แม่เปิ้นแบ่งหื้อก่อน คะแนนว่าเฮาฮู้จักกิ๋น ฮู้จักใจ๊ ฮู้จักแบ่ง ใจ๊ได้ 100 จ่าย 120 แปะเปิ้นไปแหม อันเนี้ย หากิ๋น 10 จาติมันก็บ่รวย ต้องฮู้จักแบ่งปั๋น ดูแลเปิ้นเต๊อะเน่อ ยามเปิ้นบ่สบายก็ดี โอ้ เมื่อก่อนนี้ ป้อแม่บ่สบาย เปิ้นจะมาแบ่งกั๋นเปลี่ยนเวียนกั๋นมาเฝ้า มาปกลุกปกนั่งเป๋นกู้เป๋นกิม บ่าเดี่ยวนี้ยังดีนะ มีรถวีวอวีวอเป๋นหน้อยก็เอาไปโฮงยา ไปโฮงยาก็เปิ้นไปละหั้น บ่ค่อยไปผ่อกั๋น ยิ่งหลายคนก็ยิ่งนิ่งกั๋นนะ อันนี้ฝากไว้ ต้องเลี้ยงดูเปิ้นเน่อ อาหารก๋านกิ๋นได้กิ๋นอันใด ส่งหื้อป้อหื้อแม่ไป เปิ้นจะกิ๋นบ่กิ๋นเป๋นแถมเรื่องนึ่ง อย่างตุ๊ลุงเกยเน้นมาตลอดอะ เดือนจี๋ปี๋ใหม่ก็ไปไหว้ไปสา ตางตี้ดีบ่าถ้าเดือนจี๋ปี๋ใหม่ อยู่ไก๋แค่ไหนกำปิ๊ก มาสักเดือนละครั้งก็ยังดี ปัจจัยไสยตาน ปัจจัยสตางค์มีก็ส่งหื้อป้อหื้อแม่ได้ใจ๊ บ่ใจ้แบมือขอนะ อันนี้หน้าตี้ของลูกตี้จะต้องปฏิบัติ สอง จ้วยทับทำกิจก๋านงานป้อแม่ จะไปมัวผ่อบ่ดาย จะไปนิ่งดูดาย บ่าเดี่ยวนี้ โอ้ โอ้โห โห โห ฟังตุ๊ลุงว่านี่มันโห โห โห นี่มันนักแก่นะ เข้าใจ๋ว่าอี่ป้ออี่แม่ตังหลายก็คงจะทำใจ๋ ใจ๊ไปซัก ซักผ้าซักผ่อน บ่าเดี่ยวซ้ำยิ่งมีเครื่อง ก็ยังบ่วายเตื้อ แต่ก่อนนี่ปะเต้าสบู่ลายวะ ปู๊น ไปต้าน้ำปู๊น เครื่องซักผ้าก็บ่มี บุบ บ่ม บ่ม เอาอันสบู่เข้าถู แป้งเข้าปัด เปิ้นก็จ้วยกั๋นเยียะได้นะ ลูกหลานแต่ก่อนนะ บ่าเดี่ยวนี้แม้แต่จะเอาผ้าไปใส่เครื่องกดสวิตช์ กดปุ่ม กะเดี่ยวคันมันหลวกนะ ผ้าเครื่องซักผ้า พอมันปั่นมันยังหื้อมันฮ้องติ๊ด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  ก็ไปเอาตากต๋าอั้นน่ะ บ่เยียะ บ่ทำ ใจ๊หน้อยเป๋นต๋าโมก เป๋นจ่ม เป๋นตืบตี๋น กระโชกโฮกฮาก อันเนี้ยใจ๊บ่ได้เน่อลูกหลานเน่อ เล่นเกม เล่นเฟซ เล่นไลน์ เล่นเต๊อะ ตุ๊ลุงก็บ่ห้าม เปิ้นก็บ่ห้าม เพราะมันเป๋นของเรื่องของสังคมสมัยใหม่ แต่จะไปหื้อมันเกินล้ำไป เล่นปอประมาณ เวลาเปิ้นมีก๋านก็จ้วยกั๋นป้อกั๋นแม่เน่อ ซักผ้าถูบ้านถูจอง ล้างถ้วยล้างจาน ใหญ่ขึ้นมาละ สิ่งเหล่าเนี้ยบ่เมินเฮาจะต้องได้ใจ๊ เพราะอะหยัง เพราะป้อแม่บ่ได้อยู่กับเฮาตลอดไปเน่อ ลูกหลานเหย บ่กี่ปี๋เปิ้นก็ต้องจากไป แล้วใผจะจ้วยเฮาอะ เฮาบ่ฝึก ยิ่งเป๋นแม่ญิงซ้ำฮ้าย เยียะกิ๋นก็บ่จ้าง ไปหันบางเตื้อก็น่าเศร้าสลดใจ๋นะ โอ้ เหมือนอย่างเขามีความสุขอยู่บนอันนี้นี่ เหมือนมีเงินเป๋นปันล้านนี่ พอกำโทรศัพท์เตียวตวย ขวยโทรศัพท์ตวย แหมเบื้องนึ่งก็กำน้ำพ่องขนมพ่อง กู๋กี๋ดูดีกั๋นไป ผ่อเหมือนมีความสุขอะ นะ อันนั้นมันสุขชั่วคราวนะลูกหลานเน่อ วันใดวันนึ่ง ถ้าป้อแม่จากไปแล้ว วิชาชีพก็บ่มี ก๋านงานอย่างเฮาก็ตี้ป้อแม่เปิ้นแนะนำเปิ้นสอนบ่เกยทำน่ะ สุดท้ายระวังจะว่าบ่เตื๋อน จ้วยเปิ้น ป้อแม่เปิ้นก๊าเปิ้นขาย ก็จ้วยเปิ้นก๊าเปิ้นขายไป เปิ้นแป๋งขนมขายกา เฮาก็ฝึกทำขนมไป ได้อาชีพ ได้ความฮู้ไปตวย บ่ใจ้ว่าหันเปิ้นเยียะกิ๋นขาย หันเปิ้นทำหยังบ่สน ขอกั๋นสตางค์ สุดท้ายแล้วจะจบข่าวเนาะ จ้วยป้อจ้วยแม่เยียะก๋านเยียะงาน ก๋านบ้านก๋านจอง จะไปละ ประก๋านต่อมา ดำรงวงศ์ตระกูล อันเนี้ย ดำรงวงศ์ตระกูลก็คือฮักษาจื้อเสียงของวงศ์ตระกูลไว้ บ่หื้อมันเสื่อมมันเสียไป จะไปหื้อมันเป๋นเหม็นข่าวเหมือนข่าว อันไหนตี้มันบ่ดีก็บ่ต้องไปทำ ประพฤติตนประพฤติตั๋วหื้อเปิ้นได้ไว้อกวางใจ๋ จะไปทำในสิ่งตี้มันเสื่อม ประพฤติตั๋วต่อมาอันตี้สี่ก็คือ สมควรตี้จะได้ฮับทรัพย์สมบัติของป้อของแม่ ฮับของเปิ้นมาแล้วบ่จ๋ำเป๋น เลือดบ่กระเด็น เลือดต๋าไม่กระเด็นก็จะไปเอาไปขาย ขายแล้วบ่ฮอดสตางค์มันบ่มีควร บ่าเดี่ยวนี้โผ สตางค์ 10 ล้าน 20 ล้านนี่มันบ่ใจ้เหมือนก๋อง มันบ่ใจ้เหมือนอันเอาใส่เสวียนนะ 10 ล้านแต่แป๊บหน้อยเดียว พอเป๋นสตางค์แล้วเดี๋ยวมันตึงฮู้ละ ฮู้ช่องตางตี้มันจะไปลอ อันนี้ไปแป๋งบ้าน เต้าใด 3 ล้าน อันนี้อี่หล้าจะไปซื้อรถ เต้าใด 8 แสน ไปแล้ว โละ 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 ถ้าบ่จ้างกิ๋น บ่จ้างใจ๊ 3 เดือน 4 เดือนหมด เอาละ ตี้ดินก็หมด สตางค์ก็หมด ต่อไปหยังอะ ตะลอน ตะลอน ประก๋านต่อมาลูกหลาน ดูแลป้อแม่เน่อ อย่างตี้ย้อนตะเกียะ เปิ้นเจ็บไข้ได้ป่วยหยังก็ไปดู ไปแล ไปผ่อ ไปกอย เอาใจ๋ใส่ เลี้ยงอกเลี้ยงใจ๋ป้อแม่ เพราะความหวังของป้อแม่ตี้ตั้งความหวังไว้ เปิ้นบอกว่า ยามแก่เฒ่าหวังเจ้าเฝ้ารับใช้ ยามป่วยไข้หวังเจ้าเฝ้ารักษา ยามเมื่อถึงวันตายวายชีวา หวังลูกช่วยปิดตาเมื่อสิ้นใจ เนี่ย หวังเตี้ย หวังป้อหวังแม่ นั้นวันนี้ก็ฝากไว้เน่อ ได้หน้าตี้ป้อแม่กับหน้าตี้ลูก เดี๋ยววันพูกก็จะต่อหน้าตี้ของครูบาอาจ๋ารย์ หน้าตี้คนนั้นนี้ต่อไปจ๋นครบ ด้วยเวลาจ๋ำกัดเนาะ ก็หวังว่าสาระเรื่องราวข้อคิดต่างๆ ตี้ตุ๊ลุงได้นำมาอู้มาจ๋า วันนี้ได้หน้าตี้ของป้อของแม่ ได้หน้าตี้ของลูกของเต้า ก็คงจะเป๋นประโยชน์นะเน่อ นำไปคิดพิจารณา ไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ เดี๋ยววันต่อไปก็ค่อยมาฟังหน้าตี้ของลูกศิษย์ลูกหา หน้าตี้ครูบาอาจ๋ารย์หมู่นี้ ก็ค่อยฟังกั๋นไปกำน้อยกำน้อยเน่อ ก็วันนี้ก็เอาไว้เต้าอี้ก่อน ก็เดี๋ยวเฮาจะได้ปบได้ปะได้ตั๊กตายกับญาติโยมศรัทธาทั้งเฟซบุ๊ก ทั้งตางหน้าตางสถานี อี่ป้ออี่แม่ญาติโยมตังหลาย แถมบ่เมินก็จะเข้าพรรษาแล้วเด้อ เหลือแถมศีลสองศีล วันตี้ 2 สิงหาคม เป๋นวันเข้าพรรษา วันตี้ 3 เป๋นวันอาสาฬหบูชา เอ้ย วันตี้ 2 เป๋นวันอาสาฬหบูชา วันตี้ 3 เป๋นวันเข้าพรรษา ก็คือเข้าพรรษาคนบ้าน เข้าพรรษาตุ๊เจ้า เตรียมตั๋ว เตรียมกาย เตรียมใจ๋เน่อ ตุ๊ลุงใค่ฝากแหมอันนึ่งก็คือ กำไหว้ กำสา กำสักการะปู๋จา ใผตี้ยังบ่ได้ ใผตี้ว่าบ่คล่อง หมั่นท่อง หมั่นฮ่ำ หมั่นเฮียน จะไปถือว่าบ่ใจ้จ๋ำเป๋นเน่อ ไหว้พระไหว้เจ้า ออกเสียงหื้อมันชัดเจน หื้อมันถูกต้อง หื้อมันได้ยินพ่อง บ่ใจ้แป๋งปากตวง หยุมหยิม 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 ไปวัดไปวา บ่ว่าวัดไหนเน่อ นี่นะ ตุ๊ลุงบ่ได้ว่าวัดนั้นวัดนี้ ทุกวัด หื้อเอาไปปฏิบัติ เวลาไหว้พระนบธรรมก็หื้อว่าพร้อมๆ กั๋น เปล่งเสียงหื้อมันป๊นปาก บ่ใจ้ได้ยินก้าเสียงปู่จ๋ารย์ เอา ต่อไปพร้อมกั๋นกล่าวกำปู๋จา ดอกไม้ธูปเตียน ไหว้พระนบธรรมเน่อ อะระหังสัมมา หรืออิมินา สกกาเรนะ ได้ยินก้าปู่จ๋ารย์ นอกนั้นแป๋งปากตวงตวย มันบ่จ๋ำเน่อ ว่าไปเต๊อะ อี่ป้ออี่แม่ ออกเสียง มันกระหึ่ม มันถูกพ่อง บ่ถูกพ่อง บ่เป๋นหยัง เปิ้นตึงบ่เงียบ ยิ่งเฮาแป๋งปากตวงหยุมหยิม หยุมหยิม หยุมหยิมนะ มันตึงบ่จ๋ำ เพราะฉะนั้นเปิ้นถึงว่าท่องจ๋ำ ตุ๊เจ้าพระเณร แม้แต่ผ่อตี้เปิ้นเฮียนบาลีเนี่ย เปิ้นท่องจ๋ำอย่า แม้แต่ตุ๊ลุงก่อนจะผ่านด่านแรกจ๋ำได้ เมื่อ 50 กว่าปี๋ตี้ผ่านมา เป๋นขยมวันแรก ตุ๊ลุงเปิ้นจะบอกลอ อันดับแรกจ๋ำได้เต้าบ่าเดี่ยวนี้ เปิ้นเอาจอก จอกอีเก้อน่ะ จอกอีเก้อ จอกอลูมิเนียมน่ะ ไปเซาะจอกมาประมาณหกแก่น เปิ้นจะสอนตั้งแต่กราบเบญจางคประดิษฐ์นะ อันนี้ครูบาอาจ๋ารย์รุ่นก่อนๆ มาจ๋นรุ่นตี้อายุสี่สิบ ตี้ได้บวชตั้งแต่เป๋นเณรเป๋นขยมเนี่ยจะจ๋ำ กราบเบญจางคประดิษฐ์คือหยัง ศอกเข่าหน้าผาก กราบแล้วกราบแหมจ๋นจ๋ำ สอนประเคน เปิ้นเอาจอกนะ แตนเป๋นสังฆตาน ยกประเคน ไปเกนโต๊ะหมู่ ไปเกนตี้แต้นธรรมาสน์ ไปเกนตี้ตุ๊ลุงตุ๊หลวง เวลาเกนขันโตกเปิ้นเกนจาใด เก เกณฑ์น้ำต้น ก็โถนคนโทอย่างเนี้ย เปิ้นเยียะจาใด เปิ้นจะฝึก จากนั้นมา เปิ้นจะหื้อเฮียน แต่ก่อนนี้มันมีเป๋นเล่มเป๋นเล่ม บ่าเดี่ยวนี้ มันจะมีอาจ๋ารย์กู กูเกิล กูแก่น นี่มี เขียน ดินสอนะ เขียน เขียนคนเดียว อ่านคนเดียวหื้อมันได้ อันดับแรกเปิ้นจะหื้อเฮียนก็คือกำไหว้พระ อะระหังสัมมาเนี่ย ถึงแม้เฮาจะไหว้ตี้โฮงเฮียนตึงวันตึงวัน แต่มาวัดตุ๊ลุงเปิ้นหื้อเฮียน หื้อมันจ๋ำ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ จ๋นจ๋ำสัง จ๋นสังฆัง เสร็จเรียบร้อย เฮียนกำอาราธนาพระปริตร วิปัตติ ปะโถ เปิ้นแข่งกั๋นท่องนะ วิปัตติ ปะติปะหายา สัพพะสัมปัตติสิทธิยา สัพพะทุกขาวินาสายะ ปริตตัง โปรธมังคะลัง ขะโยมมันหลายแต่ก่อนจ้ะ เป๋นสิบปู้นนี่ ต่างคนต่างท่อง ต่างคนต่างแข่งกั๋น ขะโยมเข้าวัดก่อนสัก 7 วันนี่ เฮาต้องเฮียนไล่หื้อมันตันเขา พอได้วิปัตติแล้วเอาไปท่องหื้อตุ๊หลวงฟังอยู่นะ ถ้าตุ๊หลวงหื้อผ่านก็ผ่าน ถ้าเตี้ยวว่าผิดกำเดี๋ยวใส่ละโป๊ก ไม้เซ่ เปิ้นมีไม้หวายพ่อง ไม้เซ่พ่อง ใส่โป๊ก อ่านจ๋นจ๋ำ พอได้เสร็จ แหม เปิ้นจะบอกว่า 3 วันท่องหื้อได้เน่อ บ่ได้โดนไม้เซ่ จากนั้นมาก็ท่องกำอาราธนาศีล ก็มะยังภันเต มะยังภันเต วิสุง วิสุง ก็มี ติสรเณ ก็ติสรณะ ก็แม่น ท่องจ๋นจ๋ำ แต่ห้ามลืมอันแรกนะ เวลามาท่องปุ๊บ ท่องอันเก่าก่อน วิปัตติ ถ้าลืมวิปัตติ ก็ต้องปิ๊กไปแหม อันเนี้ยจ๋นใจ๊มาจ๋นกุ้มไปได้เนี่ย 60 ปี๋นี่ ถ้าเฮาท่องหยุมหยิมหยุมหยิม มันบ่จ๋ำเน่อ บ่จ๋ำเน่อ ฝากอี่ป้ออี่แม่ไว้ ว่าไปตวยกั๋นหั้น ม่วน ผ่อยังไปตางสันป่าตอง ไปตางหางดง ไปตางแม่วางเนี่ย โอ้ เปิ้นไหว้แม้แต่สุมาแก้วตังสาม เปิ้นก็คล่องก็จ๋ำนะ อันนี้จะเข้าพรรษาละ ตุ๊ลุงฝากไว้เน่อ จ๋ำไว้ เอาไปท่อง มันมีเรื่องราวตี้จะบอก ก็เดี๋ยววันต่อไปจะอู้หื้อฟัง ก็ฝากไว้ตวย ก็ขออนุญาตไปตั๊กตายปี้น้องตางเฟซบุ๊กเนาะ เดี๋ยวจะไปตางบ้านเน่อ อี่ป้ออี่แม่ตี้ฟังตางบ้านก็รอสแตนด์บาย เจริญปอนต้อนรับโยมเพชร เจริญปอนต้อนรับคุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาเจ้า ท่านพระครูนักพัฒนา สาธุ เจริญปอนเน่อ เจริญปอนโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนปี้หนานอินโสม เตปิน ปี้หนานอินโสม เจ็ดสี สาธุ สาธุ ไหว้สาปารมีเมตตาธรรม เจริญปอนเน่อ เจริญปอนโยมวาลี อินทกูล เจริญปอนโยมแม่ปราณี พยัคฆไคหพล เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนโยมประภักษ์เน่อ โยมปี้สายจันทร์ บุญยวง โยมประภักษ์ เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมผ่องใส ใจพุทธเนาะ โยมผ่องใส ใจพุทธ เจริญปอนโยมปี้จันเพ็ญ ปฐมเนติกูล ก่ำลังฮับชมฮับฟัง สาธุ เจริญปอนกับปี้เน่อ อันนี้โยมอะหยัง อ่านบ่ได้ภาษาอังกฤษ นิรันดร์กับนุรัตน์ นุอะหยังเนี่ย กราบสาธุเน่อ เจริญปอน ตุ๊ลุงอ่านภาษาอังกฤษบ่ได้ บ่กล้าลัด มันบ่คล่อง ก็ขอบคุณทุกเสียงทุกสายทุกท่านตวย ต่อไปจะได้ไปอู้ไปจ๋าไปตั๊กไปตายตังบ้านตังจองเน่อ เจริญปอนกับทุกท่านตี้ฟังตางวิทยุ อ้าว ใผจะอู้จะเอ่ยจะจ๋า แต่ว่าขอบคุณโยมแม่อุด คิดชัยเน่อ โยมแม่อุด คิดชัย ตุ๊ลุง พรรษานี้เก็บสตางค์หยังก่อ เออ บ่ได้เก็บหยังสักอย่างเน่อ แต่ว่าอี่แม่ใค่ฮอม อี่หลอ แม่ฮอมหยัง ฮอมเตียนพรรษา ก็ฮอมได้อยู่ ฮับได้ แต่ตุ๊ลุงบ่ได้ประชาสัมพันธ์ เพราะว่าอินดูศรัทธาตวยมันจะเจื้อ เพราะว่าเฮาจะต้องเตรียมงานวันเกิด อายุวัฒนมงคล ต่อไปก็คงจะต้องเตรียมงานเหล่านี้เนอะ ขอบคุณกับโยมป้อเลี้ยงทองใบ เปรมประชา มางานลวดฮอมวันเกิดตุ๊ลุง ฮอมพิมพ์หนังสือ พิมพ์หนังสือ 10 เล่ม 1,500 บาท สาธุอนุโมทนาบุญตวย เอา ใผฟังตางบ้านตางจอง 5 นาทีสุดท้าย โทรศัพท์เข้ามาร่วมได้ วันนี้ได้อู้เรื่องหน้าตี้ต่างๆ หื้อฟัง หน้าตี้ป้อแม่ หน้าตี้ลูกเต้า เดี๋ยววันต่อไปก็ฟังหน้าตี้ต่อๆ ไป ใผจะอู้จะเอ่ยกับตุ๊ลุงเน่อ ฟังอยู่ตี้ไหน หื้อกำลังใจ๋เข้ามาได้ 0817836540 ใผจะอู้จะเอ่ยก็เข้ามา มีไหมเอ่ย เหลือเวลาแถมประมาณ 4 นาที เปิดโอกาสหื้อปี้น้องญาติโยมศรัทธาตางบ้านตางจอง เผื่อใค่ร่วมรายก๋าน ใค่อู้ใค่จ๋ากับตุ๊ลุงก็เข้ามา เตรียมไว้เน่อ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ เตรียมงานหยัง มาแฮปปี้เบิร์ธเดย์ งานวันเกิดตุ๊ลุง แต่บัดนี้เดี๋ยวจะแจ้งวันเวลาก่อน เจริญปอน ฮะ ครับผม อ๋อ เวียงป่าเป้าเนาะ ฟังจากคลื่น 104 ครับบ่ เออ อ๋อ เถิงเวียงป่าเป้าอยู่เนาะ ก็นึกว่าคลื่นสีขาวอีก สาธุเน่อ อนุโมทนา ป้อวินจากเวียงป่าเป้า ติดต๋ามฮับฟังฮับชมอยู่จากคลื่น 104 เจริญปอน จันทร์คำ แสงบุญ เจ้า ไหว้สาเจ้า ฟังอยู่เน่อเจ้า เจ้า เตี้ยเนาะเจ้า เออ จบข่าว เนี่ย จันทร์คำมาเร็วไปเร็วนะ ไหว้สาเจ้า ฟังอยู่เน่อเจ้า จบข่าวเจ้า สาธุ อนุโมทนา ขอบคุณแม่หม่อน หอมสตางค์มาเน่อ อุ๊ยหม่อนจันทร์คำเน่อ ปอละ บ่ต้องไปตี้ไหนละ เบี้ยยังชีพอะ จอมออมสินไว้เน่อ เดือนละ 100 ละ 100 หรือว่าวันละ 100 จากนี้ไปแหม ปี๋นี้ตุ๊ลุงว่าอาจจะเคลื่อนย้ายก๋านจัดงานอายุวัฒนมงคล เพราะว่า นึ่ง งานมันเจือ มันติดกั๋น บ่ใจ้มันเจือ มันติดกั๋น ก่ำลังสรงน้ำพระธาตุแล้ว จะมาสิงหาละ ก็เลยว่าแหมอย่างนึ่งก็คือฤดูฝน บ่สะดวกกับญาติโยม ประก๋านต่อมาก็คือปี๋นี้เสียยิต 60 ปี๋ เปื้อญาติโยมจะมาหลวงหลาย ก็เลยว่า เออ อาจจะเป๋นหนาวๆ หื้อหน่อยเนาะ เจริญปอน ไหว้สาเจ้าพระครู เออ จากตางใดแม่ จากเบญจมาศ บ้านแก่งหยอดเจ้า อ๋อ แม่เบญจมาศ เจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า สาธุ อนุโมทนา แม่เบญจมาศ บ้านเจ็ดยอด ในเวียง ฟังจาก 104 ชัดเจนดี สาธุ เอา มีตี้อื่นแถมก่อ เข้ามาเน่อ เวลาก็ไปเรื่อยๆ โทรหื้อพ่องเน่อ บ่ใจ้ตุ๊ลุงจ่มนะ ปี้หนานอินสมว่าเปิ้นบ่โทรก็จ่ม เปิ้นฮ้องว่ากำลังใจ๋ ยาติ๊บอะ เออ อู้คนเดียวแอบ แอบ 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 ขี้ปุ๋มแบบปอง แบบปอง เออ ดักปิ้ง อู้ไปก็ใค่หลับไปอะ ต๊ายรายก๋าน เปิ้นหื้ออู้ ก็โทรเข้ามาหื้อกำลังใจ๋กั๋นไป วันนึ่งถ้ามันหลายพ่องก็ โอ้ ตุ๊เจ้าก็ได้กึ๊ดว่าเปิ้นถ้าฟัง อันใผโทรฟังพ่องก็ดักปิ้ง เอ๊ะ มันเหมือนยังมันบ่มีใผฟังอะ อู้ซื่อๆ น่ะ เหมือนยังเฮาเตศน์คนเดียว เพราะเฮาว่ายาติ๊บกำลังใจ๋มันบ่มี นะ จะได้ฟังเทปกั๋นป่อย แต่ก็บ่มีใผฟัง ปิ้งไปบอกหื้อ ผอ. จ๋ารย์พระครูสมุห์ เอาเทปออกกำเน่อ แล้วก็ตังถ้า 96 นี่ ถ้าเทปออกนี่ 96 นี่จะโทรหลายเทปก็จั่ง บ่เทปก็จั่งเนาะ เปิ้นจะโทรมาหื้อกำลังใจ๋ แต่ตัง 104 เมื่อเจ๊าเนี่ย ดักปิ้ง ทั้งๆ ตี้คลื่นไปแผวปุ้นนะ ไอ้หยังก่อ เวียงป่าเป้าปุ้นนะ ได้ยินหมด เอา เจริญปอน ยายเพลิน เอากวาด เอากวาดขี้เยี่ยวต่อไปเน่อ สาธุ อนุโมทนา กวาดขี้เยี่ยวก็หยุดเหียกำ โทร ทรมาแหกำหา หมู่เก่าๆ น่ะ มีจันดี จันคำ ปานี หมู่เนี้ย อันใหม่ตึงบ่มี ถ้าเจริญปอน นางสาวจันดี เออ มีหยังก็มาเต๊อะเน่อ สาธุ ขอบคุณ บุญฮักษา เดินทางปลอดภัยเน่อ สาธุ ฮะ ฮะ วันตี้เต้าใดก่อ โอ้ ช่วงนี้นี่บ่ทันนัดเป๋นเวลานะแม่ ถ้าบ่เจอก็อันเอาหื้อตู้เป๋งเน่อ งานจะมีวันตี้ วันนี้วันตี้ 20 เนาะ วันนี้ไปหนองปลาครั่ง เสร็จหนองปลาครั่ง ถ้ามาตันก็จะมาเผาศพ เปิ้นเอาศพแม่ก็ไว้หน้าวัดนี่ วันตี้ 20 วันนี้ วันตี้ 21 22 ทำบุญหอพัก หอพักโยมปี้ล่าบึง มันบ่ทันโด้ครับแม่ อันนี้งานจ๋ำเป๋นต้องไปเท่านั้นน่ะ เหนื่อยก็จ๋ำเป๋น บ้านหอพักปี้บึง วันตี้ 20 อะหยังอะ 24 ต้อนรับตราตั้งหลวงพ่อเจ้าคณะอำเภอเมืองเจียงใหม่ วัดลำเปิงนะ อันโด้นี่มันงานนะ มันจะไหนแม่ว่าพักแค่พ่องนะ มันพักบ่ได้ นี่เจ้านาย งานเจ้านายรับ เปิ้นรับก๋านตั้งเจ้าคณะอำเภอ ต้องไป บ่ได้ไปฮับตานนะ ไปถวายการต้อนรับเปิ้นในฐานะผู้บังคับบัญชาเจ้าคณะอำเภอ นี่งานตี้จะต้องไป แล้วก็วันตี้ 20 วันตี้ 23 23 นั่งอุปัชฌาย์ตี้วัด 24 วัดลำเปิง 25 26 มีงานหยังพู้ 28 28 นี่ไปนั่งอุปัชฌาย์เป๊กตุ๊เจ้า กิ๋นข้าวตอนแล้ว ไปจัดเตรียมสถานตี้เปิ้นพุทธาภิเษกครูบา ตี้วิหารหลวงปู่บ้าอาจ๋ารย์บารินทร์ 29 อยู่หั้นวันค่ำ แถมเมื่อคืน 30 แถมวันค่ำ 31 หยุด ก็เที่ยววัดเที่ยววา วันตี้ 2 เข้าพรรษาเนี่ย งานนี้เป๋นงานตี้จ๋ำเป๋นต้องไป บ่ใจ้งานได้สตางค์นะ โอ้ รวย ไปว่ารวยเน่อ นี่งานตี้จะต้องทำ แจ้งหื้อกู้ต้านเนี่ย มาบ่เจอตุ๊ลุงยังพัก จ๋าด ใค่พักอะ มันพักบ่ได้ โดยภาระ โดยหน้าตี้ เถิงบอกว่าทำไป หมดลมก็หมดเรื่อง มีลมก็ทำไปเนาะ เอา เวลาหมด หมดเวลา นำรายการจากไปก่อนเน่อ เออ สาธุ อนุโมทนาเน่อ เจริญปอน เวลาหมด หมดเวลาพอดี นำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง